সনাতনী প্রতিবাদী সাধু চিন্ময় কৃষ্ণ দাসের গ্রেপ্তারের পর এমনিতেই উত্তপ্ত পরিস্থিতি হয়ে রয়েছে বাংলাদেশে। তার আঁচ এসে পড়েছে ভারতেও। এই পরিস্থিতিতে রাজ্যের জেলাগুলি থেকে জঙ্গি সন্দেহে গ্রেফতার হয়েছে একের পর এক বাংলাদেশি নাগরিক। সূত্রের খবর, গোপনে নাশকতার ছক কষতে বাংলার বিভিন্ন জেলায় গোপন আস্তানা গেড়েছে বাংলাদেশি জঙ্গিরা। এর মধ্যে মুর্শিদাবাদ থেকে ধৃত বাংলাদেশি নাগরিকের বিষয়টা নিয়ে কপালে চিন্তার ভাঁজ চওড়া হয়েছে প্রশাসনের। অন্যদিকে টাকার বিনিময়ে সীমান্ত দিয়ে এদেশে লোক ঢোকাচ্ছে খোদ এদেশের দালালরাই। মোটা টাকার বিনিময়ে তৈরি করে দেওয়া হচ্ছে ফেক আধার কার্ড, প্যান কার্ড, পাসপোর্ট। এবার সেই চক্রের আর দুজন বাংলাদেশিদের গ্রেফতার করল পুলিশ। যাদের গ্রেফতার করা হয়েছে তারা দম্পতি, আর তাতেই চিন্তার ভাঁজ কপালে উঠেছে প্রশাসনের। তাদের কাছ থেকে ফেক আইডেন্টিটি কার্ড পাওয়া গিয়েছে। জাল পাসপোর্ট কাণ্ডে একের পর এক বাংলাদেশি গ্রেপ্তার হচ্ছে। ধৃত ব্যক্তিদের গ্রেপ্তারের পরই জানা যাচ্ছে তারা বাংলাদেশের বাসিন্দা। কেউ আত্মীয়ের বাড়িতে, তো কেউ আবার ভাড়া বাড়ি নিয়ে দিনের পর দিন আত্মগোপন করে থাকছিলেন। আর তাদের আসল পরিচয় কেউই জানেন না। দিল্লি পুলিশের যুগ্ম কমিশনার সঞ্জয় কুমার জৈন জানিয়েছেন, এএটিএস একটা অবৈধ বাংলাদেশি অনুপ্রবেশকারীদের নিয়ে আসা র্যাকেটকে ফাঁস করেছে। এর আগে দুটো র্যাকেটকে ফাঁস করা হয়েছিল। আমরা 2 বাংলাদেশি এবং 2 ভারতীয় নাগরিককে গ্রেফতার করেছি। ধৃত বাংলাদেশি দম্পতিরা হলেন বিলাল হোসেন এবং তানিয়া খান। তারা বাংলাদেশের নেত্রকোনার বাসিন্দা। 2022 সালে ভারতে এসেছিলেন। তাদের ভাই আনিস শেখ তাদেরকে নিয়ে এসেছিলেন এবং এই র্যাকেটের মূল হোতা। একজন আসামের বাসিন্দা আমিনুল ইসলামকেও গ্রেফতার করা হয়েছে এবং তাকে ট্রানজিট রিমান্ডে নিয়ে আসা হয়েছে। আরেকজন গুরুগ্রামের বাসিন্দা আশিস মেহরা, তাদের জন্য জাল আধার কার্ড এবং প্যান কার্ড তৈরি করতেন। আনিস শেখ এখনও পলাতক এবং আমরা যতদূর জানি সে ভারতে নেই। সে কতজনকে এখানে নিয়ে এসেছে সেই সম্পর্কে জানি না। তাকে গ্রেপ্তারের পর সত্যিটা জানা যাবে। হানা দিয়ে কিছু আধার কার্ড পেয়েছে, সেই সব খতিয়ে দেখা হচ্ছে। যে আধার কার্ড পাওয়া গেছে তাতে করে সন্দেহ করা হচ্ছে তারা বাংলাদেশি হবে। তদন্ত চলছে। যে দুজনকে গ্রেফতার করা হয়েছে তারা নেত্রকোনা জেলার। গ্রেপ্তারকৃত 2 বাংলাদেশি মেঘালয় থেকে আসা একটি ডাঙ্কি রোড দিয়ে ভারতে প্রবেশ করেছিল। আমিনুল ইসলাম তাদের নিয়ে আসার কাজ করতেন। তারপর সেখান থেকে গাড়ির ব্যবস্থা করা, ট্রেনের টিকিট করে দিতেন। এরপর প্রধান শহর কলকাতা এবং দিল্লিতে আসতো। আগে চক্রের থেকে আমরা বিনা ডকুমেন্টে বার্থ সার্টিফিকেট পেয়েছিলাম। একটা বেসিক ডকুমেন্ট তৈরি হয়ে যাবার পর সেটা থেকে আধার কার্ড, প্যান কার্ড তৈরি করা সহজ হয়ে যায়। তারা ফেক ডকুমেন্টের সাহায্য নিয়ে আধার কার্ড, প্যান কার্ড তৈরি করতেন। কি বলছেন যুগ্ম কমিশনার সঞ্জয় কুমার জৈন, শুনবো। डिस्ट्रिक्ट के AATS ने एक और इलीगल इमिग्रेंट, बांग्लादेशी इमिग्रेंट को लाने वाला रैकेट बस्ट किया है। इससे पहले 2 रैकेट बस्ट किए गए थे। इस रैकेट में हमने अब तक 2 बांग्लादेशी और 2 इंडियन लोगों को गिरफ्तार किया है। 2 बांग्लादेशी जो हैं वो हस्बैंड वाइफ हैं, जिनका नाम बिलाल हुसैन और तान्या खान है। ये दोनों नेत्रकोना डिस्ट्रिक्ट बांग्लादेश के रहने वाले हैं, जो 2022 में इंडिया आए थे। इनको लाने वाला इनका भाई अनीश शेख, जो मेन ऑपरेटर है, किंगपिन है सिंडिकेट का, वो था। इसके अलावा 2 हमने जो इंडियन पकड़े हैं, उसमें एक नाम अमीनुल इस्लाम है, जो मेघालय असम का रहने वाला है, जो इनको ट्रांजिट फैसिलिटी प्रोवाइड कराता था बॉर्डर क्रॉस करने के बाद। और दूसरा आशीष मेहरा, जो गुड़गांव का रहने वाला है, और वो यहाँ पर इनकी फोर्ज डॉक्यूमेंट के बेस पे आधार कार्ड और पैन कार्ड बनवाता था। सर, अनीश जो है वो मास्टरमाइंड है। इसने क्या बताया अब तक कितने बांग्लादेशी इस तरह से वहाँ से ला चुका है, क्या रूट होता था और संपर्क कैसे करता था और क्या कह कर लाया जाता था? अनीश अभी हमारी गिरफ्त से बाहर है। अनीश अभी फिलहाल जहाँ तक हमने पता किया वो भी इंडिया में शायद नहीं है, तो इसलिए वो कितने लोगों को लाया वो अभी हम कंफर्म नहीं कर पाएंगे। और उसकी वाइफ भी अभी एब्सकॉन्ड कर रही है। ये दोनों पहले बीच में गुड़गांव रहते थे, तो उनको अभी पकड़ना बाकी है। ये खुलासा शायद उनके पकड़ने के बाद हो पाएगा कि कितने लोगों को वो यहाँ पर ला पाए हैं। कुछ तलाशी में हमें आधार कार्ड मिले हैं, उनका वेरिफिकेशन कर रहे हैं कि वो आधार कार्ड जो बने हैं मोस्ट लाइकली सस्पेक्टेड बांग्लादेशी होंगे, तो उन पे कार्रवाई जारी है। सर, आखिर इनका रूट क्या होता है? ये रूट जो हमने 2 लोग पकड़े हैं,
जो बिलाल हुसैन और उसकी वाइफ, वो नेत्रकोना डिस्ट्रिक्ट है जो मेघालय से बॉर्डर शेयर करते हैं। वहाँ दुर्गापुर बांग्लादेश की साइड में पड़ता है और बागमारा इंडियन साइड में है। तो वो थ्रू दुर्गापुर और उसके बाद बागमारा जो चेक पोस्ट बॉर्डर है, वहाँ से जो डंकी रूट है, जहाँ रिवराइन और थोड़ा जंगल रूट है, जहाँ पर शायद इंडिया में आना पॉसिबल हो, तो वहाँ से वो आ जाते हैं। उसके बाद इंडियन काउंटर पार्ट जो अमीरुल इस्लाम है, वो फैसिलिटेट करता था उनको ले जाना, आगे रुकवाना और ट्रांसपोर्ट प्रोवाइड करवाना, इंक्लूडिंग रेलवे टिकट प्रोवाइड करना, वो उसका काम था। उसके बाद वो मेन सिटी, चाहे वो कलकत्ता हो या दिल्ली हो, वहाँ पर आते थे। कॉस्ट क्या सर लगभग आती है, किसको कितना पैसा दिया जाता है? कोस्ट के बारे में सर्टेनली नहीं कर पाएंगे, क्योंकि अलग अलग टाइम पर कितना, जो एक लमसम अमाउंट नहीं लिया जाता था, अलग अलग इंस्टॉलमेंट ली जाती थी, तो एक डेफिनेट अमाउंट कहना मुश्किल है। सर, इनके पास से जो डॉक्यूमेंट्स मिले हैं, आखिर उनका बेस क्या है, किस तरह से ये डॉक्यूमेंट्स बन जाते हैं? और इससे पहले भी हमने देखा कि एक फेक वेबसाइट्स के जरिए जो है डॉक्यूमेंट बनाया जाता है, उसके बारे में सर क्या? पिछले रैकेट में हमने पाया कि एक वेबसाइट चल रही थी जो बिना किसी डॉक्यूमेंट्स के बर्थ सर्टिफिकेट और बाकी डॉक्यूमेंट्स बना देती थी। जब एक बार एक बेसिक डॉक्यूमेंट बन जाता है तो उसके बेसिस पर आधार कार्ड या पैन कार्ड बनाना आसान हो जाता है। तो वो फेक डॉक्यूमेंट का सहारा लेके आधार और दूसरे डॉक्यूमेंट बनाते थे। सर, इनको पकड़ने के बाद क्या प्रोसेस रहता है? डिपोर्ट जो किया जाता है वो क्या प्रोसेस रहता है? क्या बांग्लादेश की सीमा के अंदर तक छोड़ा जाता है या फिर FRO जो है वो सौंपा जाता है? इसमें दो हैं। एक तो जिसमें हमने इस केस में तो ह्यूमन ट्रैफिकिंग और 14 फॉरेन एक्ट लगा है, तो इसमें ये तो इंडियन कोर्ट में ट्रायल चलेगा। সনাতনী প্রতিবাদী সাধু চিন্ময় কৃষ্ণ দাসের গ্রেপ্তারের পর এমনিতেই উত্তাল পরিস্থিতি বাংলাদেশের, আর এই পরিস্থিতির আঁচ এসে পড়েছে ভারতেও। এই পরিস্থিতিতে রাজ্যের জেলাগুলি থেকে জঙ্গি সন্দেহে গ্রেফতার হয়েছে একের পর এক বাংলাদেশি নাগরিক। সূত্রের খবর, গোপনে নাশকতার ছক কষতে বাংলার বিভিন্ন জেলায় গোপন আস্তানা গেড়েছে বাংলাদেশি জঙ্গিরা। এর মধ্যে মুর্শিদাবাদ থেকে ধৃত বাংলাদেশি নাগরিকের বিষয়টা নিয়ে কপালে চিন্তার ভাঁজ চওড়া হয়েছে প্রশাসনের। অন্যদিকে টাকার বিনিময়ে সীমান্ত দিয়ে এদেশে লোক ঢোকাচ্ছে খোদ এদেশের দালালরাই। মোটা টাকার বিনিময়ে তৈরি করে দেওয়া হচ্ছে ফেক আধার কার্ড, প্যান কার্ড, পাসপোর্ট। এবার সেই চক্রের আরও দুজন বাংলাদেশিদের গ্রেফতার করল পুলিশ। যাদের গ্রেফতার করা হয়েছে তারা দম্পতি, আর তাতেই চিন্তার ভাঁজ প্রশাসনের কপালে। আরও আপডেট পেতে দেখতে থাকুন আজ তাক বাংলা। সাবস্ক্রাইব করুন, নোটিফিকেশন পেতে বেল বাটন অপশন প্রেস করুন। এই ভিডিও সম্পর্কে আপনাদের মতামত জানান কমেন্ট সেকশনে, হোয়াটসঅ্যাপও ফলো করুন আজ তাক বাংলা।